বাইর হচ্ছি, বাইর হওয়ার যে রাস্তাটা, সেই রাস্তাটা শুধুমাত্র আমরা আপনাদের সামনে উপস্থাপন করছি। এখানে দেখছেন, পর্যটক তুলনামূলকভাবে অনেক কম, তারপরও যারা আসছেন তাদেরকে নিয়ে আজকে আমাদের এই আয়োজন। আমরা তাদেরকে আপনাদের সামনে উপস্থাপন আমরা করি। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিওগুলো আপনাদের সামনে অবশ্যই অবশ্যই ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। জি, খুবই ভালো, ভরপুর পানি আছে, খুবই সুন্দর। দেখা যাক। কিতা বা? পাইতাম না নি? 300 টাকা কমার কইয়া তো তুমি এখন বেড়া লাগে, কারণ কিতা? কমতো না রে বাবা, ভাই, লও, কোনো সমস্যা নেই। বাবা, বাবা। নাচি ভালা লাগে, আমরা টেকা কমাইতাম না, তুমি কিলা মনে হচ্ছে? ওই। হ্যালো। ইস, ফাটাইয়া ফালাইছিলা এখন। না রে, আমি পড়ি গেছি। খালি ক্যামেরা ফাটাইও না। আমরা এই মুহূর্তে আপনারা দেখরা যে রাতারগুল মূল স্পট থাকি আমরা বারাইরাম। বারইয়া আমরা রাস্তাত যাইমু, রাস্তার থাকি আমরা এরপরে গাড়ি রওনা দিমু। আপনারা দেখউক্কা, যদি সাহস থাকে, ইনো কিতা বা? লুকাইয়া বইছো কেনে? মাছও মরেনি না? কি জাত মাছ? বড় মাছ কিতা দি? হ্যাঁ। আপনারা যদি সাহস থাকে তে আইতা, আইয়া জঙ্গল হামাইতা, আর যদি সাহস থাকে না তে আইতা না, বুঝছইন নি? তবে আসলে ভয়র কোনো কারণ নাই, আমরা তো কয়েকবার আইছি, তিনবার অই গেছে ও পর্যন্ত, তিন বা চাইরবার অইবো, কিন্তু আসলে কোনো ধরনের সমস্যা আমরা দেখছি না। আশা করি আপনারারও সমস্যা অইতো নায়। আউক্কা, একটু ঘুরিয়া যাউক্কা। এখনো কিছু কিছু পর্যটক অকল আইরা আর আমরা যাইরাম। আসসালামু আলাইকুম। আমি তো রাতারগুলো পানিত নৌকা আছে। ও। আমরা আছি তো। আমরা দুইজন মাঝি আছইন আজকে। সামনর যে মাঝি, এইন বড় চালু মাঝি, শক্তিশালী মাঝি। বের বেরি রাখাই না নাওরে। আমরার ছোট ভাই আব্দুল্লাহ। আর খরর মাঝি আমরার তো একেবারে ইয়াং, ফয়েজ আহমদ। তাইন লেখা আছে ফতেপুর ক্রিকেট টিম। বাহ, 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 ক্রিকেটও খেলাও নি? বাহ, মাশাআল্লাহ। তোমরা টিমো একদিন দাওয়াত দিলে আমরা আইলাম অনে। আছে নি খেলাউলা? এওত মাস কোন মাস? ইমরান ভাই, এওত মাস কোন মাস? ইংলিশে কইন। জানুয়ারি মাস। জানুয়ারি, ফেব্রুয়ারি, ডিসেম্বর, জানুয়ারি। ডিসেম্বর থেকে শুরু আর কি। ডিসেম্বর, জানুয়ারি, ফেব্রুয়ারি, এই তিন মানে এওত মাস বলতে কয়েক মাস মিলাইয়া এখানো নি? শীতকালীন যে মাসটা, এটা বৃষ্টি হয় না। সুনামগঞ্জ জেলা নিউজ কমেন্ট করছেন, অসংখ্য ধন্যবাদ আপনারে। মানে মাঝি চাইর পাঁচজন আমরা এখানো মাঝে। এখন ট্রান্সফার করি আরেকজন দিছি আমরা ওখানে দৌকা। এনে লাগে মানে এনে আরো শক্তিশালী। কিতা ইঞ্জিল থাকি আরো বেশি স্পিডে দৌড়িব। 300 টাকা কমবো কই আপনে আগে বেড়া লাগাইছো, লাগাইবা বেড়া, বেড়া বইটা করেই ধরলিব টান মারি। আপনারা দেখউক্কা, আমরা রাত থাকি বারাইরাম, খুবই সুন্দর জায়গা, তবে আরো সুন্দর হওয়া প্রয়োজন আছে। আমরা আশা করলাম যে এখানে ভিতরে বওয়ার লাগি কিছু জায়গা এবং আরো নিরাপত্তার লাগি আরো কিছু বিষয় আছে, এগুলা আপনারা যারা বন বিভাগর দায়িত্ব আছইন, তারা একটু খেয়াল করবা। লইছি, লইছি। না, না, আমরা জি ভাই। আমরা 4 নম্বর, না, আপনে তো মাঝি নায়, বইটা নিছইন না। যাই হোক, আমরা খুব আনন্দ এনজয় করলাম। আমরার শ্রদ্ধাভাজন স্যারও আমরার লগে আছইন। আমরা সাগর ভাইরে, আফজল ভাইরে খুব ধন্যবাদ। জি। তারা আসলে মানে আমরারে খুব উপভোগ করতে গিয়া এই বিষয়টা তারা আমরা ক্যামেরা বন্দি করলাম। স্যার, এই মুহূর্তে নৌকা নি তেড়া অই গেছে। হ্যাঁ, আর আমরা স্টিয়ারিং করে ড্রাইভার হলো বেশ সুন্দর হচ্ছে। ড্রাইভার সাহেব, নৌকা তো তেড়া নাই, বদলি গেছে। যাই হোক, আমরা নৌকাও তেড়া, তেড়া বেড়া যার স্টিয়ারিং যদি পানি থাকার কারণে তো খালো পড়ে না। হ্যাঁ, ঠিক আছে। যদি পানি না থাকতো, তো খালো পড়ি গেল নে। সিলেটের ম্যাগাজিন অনুষ্ঠানের পক্ষ থেকে যেবা যারা ভিউয়ার্স দেখরা, সবরে ধন্যবাদ। আপনারা লাইক কমেন্ট করিয়া লগে থাকিয়া ধন্য করউক্কা। লগে থাকিয়া আপনারা ধন্যবাদ করউক্কা। তে বিষয়টা হইল গিয়া যে কিছু ফুকা আছে না, দেখরা নি? না, আকাশর অবস্থা আমরা দেখছি, ঈদর পর থাকি খুব বেশি গরম আছিল, তাপমাত্রা খুব বেশি আছিল। হ্যাঁ। আরো 2-3 দিন থাকি ও টাইম আইলেও একটু বাতাস ছাড়ি দে। ঠিক আছে। যাই হোক, আমরা এই মুহূর্তে কোন জায়গায় যাইরাম একটু যদি আমরা দর্শকরে কইন। আমরা একটু উজানে যাই। আমরা সাংবাদিক আলিমুদ্দিন বাড়ি। বাড়িতে এই মুহূর্তে নৌকায় যাইমু কতক্ষণ পর্যন্ত? নৌকা ঘাট পর্যন্ত। ও ঘাটর নাম খান কউক্কা আপনে। ও এক কথা কইতে অত সময় ঘুরে মাত্র। ঘাট। জি? রাতারগুল নৌকা ঘাট। ও, বুঝছি না, ভাই সাহেব কিতা কইলা? ফিরিঙ্গির ঘাট। ফিরিঙ্গির ঘাট। আপনারা এই মুহূর্তে স্বাস্থ্য সুস্থ ভালা আছে নি? ভালা আছে। এখন পর্যটক অকল কেমন আইন? তো ঠিক আছে, এনার্জি ঠিক আছে। এখন কম আইন নি? ডেইলি কয়টি বয়? 15-20টা একজনে নি? নৌকা কতটা আছে? ইনতা কি কত টাকা ভাড়া এখান পর্যন্ত? 750। মানে কত টাকা হইলো? কত টাকা হইলো? ভাই, এমন এক কথা কইছো, আমি বুঝতাম পারছি না। 750। হ্যাঁ। কুমিল্লা, হ্যাঁ। নরসিংদী, তারারে যদি কই 750, তারা ইয়া দেয় 750। ও, তুমি 700 উচ্চারণ করতে পারো না। মনে স্যার, ঠিক আছে, মানে উচ্চারণ বেড়া লাগি যায়। ওই, তারা 750 করলে তারা কয় 750, মানে বেড়া লাগি যায়। না, না, তারা ভাড়া কইলে কিতা হয়? নরসিংদী যারা, হ্যাঁ। তারা ইংলিশে কওয়া লাগে যে 750, কারণ তারা যদি, আমরা যদি বাংলায় কই যে মানে 750, তারা ইয়া দেয় ঘুরিয়া 750। দে রে ভাই, বাড়িতে, বাড়িতে, বাড়িতে। বাহ, তো ইতা লইয়া কিতা মাইর হয় নি? বুঝে না, এর লাগি আমরা তারা ইংলিশে কই। মানে মাইর হয় নি তা? মারামারি হয়। এইখানে ইংলিশে তো তুমি জানো, তুমি মনে করো পড়ছো, আর যারা পড়ছো না, এরা কিতা করতা? এখানে সবাই জানে, কারণ ট্রেনিং দেওয়া হয়েছে। ট্রেনিং দেওয়া হয়েছে নি? মাশাআল্লাহ, তো ইচ্ছা বড় একটা অভিজ্ঞতা বা। কারণ ওই যে বিদেশি ফরেনার এরা। হ্যাঁ। এরারও ইংলিশে কওয়া লাগে নি? লেখা লাগে। লেখা লাগে। ওই লাইভ, এমন 5000 লেখা গিয়া সংখ্যা এটা বলুন। পরে তারা 2500 টাকা দিয়া ঘুরছে। 2500 টাকা গেছে। কারণ তারা তো বাংলাদেশে অনেক বছর তারা শাসন করছে। হ্যাঁ। এখন আইসে বহুত দিনে। তুমি কেন শাসন করছে? আমরা পড়ছি। টিভিত দেখো শাসন করছে। না, না, তুমি তো বাংলাদেশে তারা কোন দিন শাসন করলো? এখান তো আমরা শুনলাম না। ব্রিটিশের শাসন। তোমার মাঝে বহুত মাল আছে রে ভাই। আমরা ওখান পাইলাম এসকালো। মুরব্বী মাইরে যাইবার সময়। যাইবার সময়। আর কিতা কিতা ঘটনা ঘটে, কও চাই? উস্তাদের মাইরে রাইট। হ্যাঁ? আর ঘটনা বলতে কি? বিকালেও দেখা যায়, বিকালেও দেখা যায় যথেষ্ট মানুষ। ও, ভাই, তো কি বালা পর্যটক অকল আইরা। এখন দেখি বিকালে দেখি বাড়ি গেছইন। ভাই সাহেব, কই থাকি আইরা? কোন জায়গা থাকি? কোন জায়গা? ঢাকা থেকে। এক বাইরের পর্যটক অকলর আগমন হইছে। ও, এখন তো মেঘ হওয়ার সম্ভাবনা বেশি, ছাতা উতা আছে নি? আমরা ওয়েদার আছে খুব ভালা। কিতা ঘটনা কইলা আরো তুলে দুই একটা। আপনি কেউ কথা না কইলে কইছেন। না, আমরা স্টপ, না, স্টপ না, মুখ বন্ধ। বিশ্ববিদ্যালয় আছে না? এই জাহাঙ্গীরনগর বিশ্ববিদ্যালয়। ও, ওখান থেকে একজন ম্যাডাম অকল আছে। আচ্ছা। পাঁচজন। আচ্ছা, আচ্ছা। তো তারা মানে অনেক বয়স্ক। হ্যাঁ। যেটা মানে তারা যেমন গান বাজায় আর কি, তারার গানে আর বয়সে মিলে না। তো তারা মানে তারার এটা দেখিয়া, হ্যাঁ। গান টান বাজানি দেখিয়া আমি মানে আস্তে আস্তে শেষ। মানে তুমি শেষ হয়ে গেছলায়? আসি আর কি। তোকে পাইছি নি বাদে? আচ্ছা, বাদে? এখন ও যে আপনারা মাছ দেখাইলাম না। ওনার কাছে যাওয়ার পরে একজন ম্যাডাম ওটা কইলা, "হয় যে আমরা একটা চিল্লানের সেলফি মানে ছবি তুলিয়া দেবো।" আচ্ছা, চিল্লানির। জি, আমি কইলাম ম্যাডামরে যে ছবি তুলা তো আমি পারি না, কারণ আমি পারিও। কারণ তুলিয়া দিতাম না, তারা যে অবস্থা, পড়ি ଯିব চিল্লাই। আচ্ছা, আচ্ছা। এর লাগি। তো ম্যাডাম একজনে কইলা, "আচ্ছা, তুমি পারো না, বালা কথা, তোমারে লইয়া আমরা ভুল করছি, কারণ তুমি ছবি তুলাও জানো না।" আসলে আমি জানি। তো কইলা, "তে আমরা তো সাতজনে কইলা যে আমরা চিল্লানি দিমু। আমি কইলাম ম্যাডামরে যে, "ম্যাডাম, আমিও লগে দিমু নি?" কয় দিলা। আচ্ছা, যাই বাদে? পরে তো চারজনের লগে আমি একটা চিল্লানি দিছি। তো একটা মাছ আছিল গুয়া। তো তারা চাইরে পাঁচ জনে যেমনে চিল্লানি দিছইন, তো লগে আমিও দিছি। তারা চাইরজনে যা দিছইন, আমি একলা। ওরে। তো আখতা মাছটা লাফ দিয়া নৌকাত উঠছে, আর ম্যাডাম সেলফি লইয়া পানিত পড়ছে। পানিত পড়ি গেছইন। জি। পরে উদ্ধার করলা কিলাতে, ফায়ার সার্ভিসে? সব লাগছইন, ওই যে চাইরজন আমার লগে আছইন, তারা লাগছইন ম্যাডামরে পানিত তুলাত, আর আমি লাগছি মাছটারে খাড়ির তলে আর। আচ্ছা, বাদে মাছ আর পাইছো না তারা? জি, তারা পাইতো না। আইফোন তো আর ম্যাডাম আতেই ছাড়ছইন না। আইফোনও ছাড়ছইন না। জান যাউক, কিন্তু ফোন ছাড়তাম নায়। পরে তুলছইন, তুলার পরে তাইন ফার্স্ট টাইম তো বাঁচি গেছে। ও, আচ্ছা, আচ্ছা। ওই কুমিরটা গেছে, হবায় গেছে। তাইন তো আর মাছ দেখছইন না। পরে দুতলাত উঠার পরে আখতা দেখবা ঠাস ঠাস করে। এরপরে লুকাইয়াও শান্তি নাই। কই, নৌকাত কিতা? বলে, "জি না, আমার ও মাছ একটা পাইছিলাম গুড়া।" কই, "না, ও গুবাল মারি উঠছে।" আচ্ছা। পরে তাইন মাছ নিছে নাকি, শেয়ার করিয়া, অর্ধেক অর্ধেক। ও, শেয়ার করিয়া, অর্ধেক লইয়াও গেছইন? হয়। ও, ওই লোক আইনে না নি? চিল্লানির কারণে উঠছে বা। আচ্ছা, তুমি যে সময় কইলা, আমরা চিল্লানির ফটো তুলো, তুমি কইলা, চিল্লানি তো ফটো তুলতো নায়। খালি তো ফটো তো ফটো, অডিও উঠবো, অডিও তো উঠতো নায়, খালি ফটো উঠবো। ইখান কইলা না কেনে? তারা বলে আর একটা জিনিস, ইনো মানুষ সিগারেট খাইতে করি। সিগারেট খাইতে করি? এটা বলে পিনিক উঠে। পিনিক? ও শেষ নি ঘটনা, স্মরণীয় ঘটনা নাই? না, নাই। যাই হোক, আমরা খুব সুন্দর, মজার ঘটনা, সব থাকি ভালা লাগছে অখনকুর ঘটনা। স্যার, কিলা লাগলো আপনার ই ঘটনা হুনি? চমৎকার। খুব মজা লাগছে না নি? খুব চমৎকার। খুব ভালা লাগছে। আমরা সারা দিনর ঘুরিয়া যে আইলাম, সব থাকি মজা লাগের আপনার ও ঘটনাটা হুনিয়া ভালা লাগছে। আমরা আজকে যার সহযোগিতায় নৌকা ভ্রমণ করলাম, নৌকার ড্রাইভার যে আছলা আমরার ভাই, তার কাছ থাকি অনেক মজা মজা তথ্য হুনছি। আপনারা দেউক, আমরা আইছি নৌকার ঘাটো, যেখান থাকি আমরা রাতারগুল প্রবেশ করমু, যেখান থাকি ঢুকমু, ও অইলো নৌকার ঘাট। অনেক উন্নত অইছে, আশা করলাম আপনারা দেখিয়া ভালা লাগবো। এখান থাকি দেখউক্কা, অন থাকি আপনারা যাইতা অইবা। আপনারা যাইতে অইলে অন থাকি বিছনাকান্দিও যাওয়া যায় নি? কত ভাড়া? নৌকায় নি? তে গিয়া লাভ কিতা? সারা দিনও তো যাইবোগি। হ্যাঁ। ইঞ্জিন নৌকায় যাওয়া যায় নি? ও, বুঝছি, বুঝছি। ইঞ্জিন নৌকা। এন থাকি বিছনাকান্দিও যাইতা পারবা। তবে গত বছরও ইলাও আছিল না, এর আগর বছরও ইলা আছিল না। ও ইদানিং কিছু উন্নতি অইছে এবং সুন্দর লাগের, আমরা চাই আরও উন্নতি অইতো। এখানেও কিছু বওয়ার জাগা ওগু থাকতো সুন্দর করিয়া, সামনেও আছে এবং পর্যটক অকল আস্তে আস্তে আওয়া শুরু করছইন, ইনশাল্লাহ আরও করবা। এবং সরকারি নির্দেশ পাইলে বিভিন্ন জেলার পর্যটক অকল যারা আছইন তারা আগমন ঘটবো সিলেট, আমরা বিশ্বাস করি। আর তবে মহামারী করোনার লাগি হয়তো বা সরকারে মানুষ বাঁচানির লাগি যে পদক্ষেপ নিছইন বা যে নির্দেশ দিরা, সেই নির্দেশগুলা আমরা অনেকেও মানিয়া চলা, এটা আমরার কর্তব্য এবং দায়িত্ব। আমি একলা একজনে তো দেশ, যাই হোক, আপনারা ও দেউক্কা, আমরা যে ঘাটো আছি, ও ঘাটটা আপনারারে দেখাইলিরাম আমরা। ও ঘাট থাকি আপনারা যাইতে অইবো, 750 টেকা ভাড়া দিলে আপনারা রাতারগুল ঘুরাইয়া লইয়া তারা আইবা। কিন্তু ওই টাওয়ারো উঠবা ফ্রি, পানিও খাইবা ফ্রি। অইলে ডাব খাইতে অইলে 70 টেকা, 80 টেকা লাগবো। ও খানির জিনিস একটা আছে, পানির উপরে ডাব। ও দেউক্কা, খুবই সুন্দর লাগে, ঠিক আছে না নি বা আলিম? হ্যাঁ। আপনারা দেশ বিদেশো যে যেখানো আছইন, সব ভালা থাকইন যেন, সুস্থ থাকইন যেন এবং নিরাপদে থাকইন যেন। ভাই। ওই, ওটা বিন্না। ও দেউক্কা ঘাট, এখানো সুন্দর একটা ঘাট করিয়া দেওয়া অইছে নৌকা লাগানির লাগি, যে ঘাট দিয়া আমরা উঠমু। আপনারা আইলে আপনারা লামবা, আপনারা উঠবা। আমরা একদম শর্টে আপনারারে শেষ করি দিমু ভিডিওটা। আমরা আজকে বেশ কিছু জাগা দেখাইছি এবং ওগুলোর নাম হুনছইন, আইছইন না, বা অনেকে আইছইন, এই উন্নতি বর্তমান দেখছইন না, আমরা এগুলা তুলিয়া ধরলাম। আপনে আইবা, গাড়িও রাখতা পারবা নিরাপদে, যাইতা পারবা নিরাপদে, ছাত্তিও পাইবা নিরাপদে, সবটা কিন্তু আছে আপনারার এখানো। ও দেউক্কা, খুবই চমৎকার। এবং ওয়েদারটা এখন খুব ভালা আছে, আমরা একটা ছবি লইলে শেষমেশ। ও নৌকাত বইয়া লইলাম একটা ছবি। বস। তুলে দিতাম নি। আমরা ওগুরে হাইড করি লাইলাম বা। যাই হোক, আমরা আজকে বিশেষ করে সিলেটর লেখক ফোরামর পক্ষ থাকি যে ট্যুরটা অইছে, আমরা অসংখ্য ধন্যবাদ জানাই সিলেটর লেখক ফোরাম এবং আমরা সহযোগিতা যার পাইছি এই ছোট ভাই আলিম। ধন্যবাদ। আপনারা ও দেখিলাউক্কা এই জাগাটা, আমরা এই জাগাটা আপনারারে দেখানির চেষ্টা কররাম এবং যে জাগা থাকি আমরা যাইমু। আমরা সব জায়গাটা আজকে আপনারার সামনে উপস্থাপন করলাম এক নজরে সিলেটের magazine YouTube channel থাকি। প্রিয় দর্শক শ্রোতা, আমরা যেটা কইছিলাম যে সিলেটর লেখক ফোরামর পক্ষ থাকি আমরা যে আজকে এখানে আইছি, আমরা খুবই খুশি হইছি এবং খুবই আনন্দিত হইছি। আপনারা দেখরা যে এখানে অনেক পর্যটক অকল আছইন। হ্যাঁ। আপনারা দেখরা যে আমরা এখানেও কত সুন্দর জায়গা এবং কত সুন্দর করা হইছে, রাস্তাঘাট উন্নতি হইছে, দোকান, হোটেল সবটাও হইছে। আগে কিন্তু এটা আছিল না। এই মুহূর্তে এখন কিন্তু এইগুলা হইছে। আমরা আপনারারে এক নজরে এই দৃশ্যটা উপস্থাপন করিলিরাম। আপনারা দেখিয়া বুঝিলিতা যে আসলে আপনারাও আইতা পারবা সহজে গাড়ি লইয়া। আপনারা সিলেট গোয়াইনঘাট পর্যটন নগরী রাতারগুল আওয়ার লাগি আপনারা সবরে আমরা আমন্ত্রণ জানাইরাম। আপনারা আউকা, নিজে উপভোগ করুকা, পরিবার পরিজন লইয়া আউকা। এবং আগাম খবর হইল কি, আগামীকালকে থাকি সরকারি ঘোষণা হইছে এটা বন্ধ থাকবো, তবে আবার চালার পরে আইন জানি। ইনো ডাব কত করি? ডাব কত করি বা? 70। এটা তো ইনো 70 বেচছে, বা 80 বেচছে, লাভ ক্ষতি নাই। আরো সুন্দর ডাব। এগুলা কিন্তু আগে আছে, এলাকার মানুষ আর বাকি সব পর্যটক, সব এবং হাইএক্স নোয়া সহ, প্রাইভেট কার সহ সব ধরনের গাড়ি। আরো সুন্দর একটা সম্ভবত রেস্টুরেন্ট হইছে, চমৎকার একটা রেস্টুরেন্ট হইছে। পরিবেশ আসলে আপনারারে ভাষা দি বুঝানির মতো নাই। আপনারা দেখরা এই বিকালকুর পরিবেশটা, আমরা এই মুহূর্তে বিকালকুর পরিবেশের মাঝে আছি। দেখউক্কা কত সুন্দর। এবং এই হোটেলটা যে জায়গাত হইছে, খুবই সুন্দর হইছে। ও দেখউক্কা, এর মাঝে বৃষ্টিও আইয়র, বৃষ্টি আইলে তো আর আমরাও আটকি যিমু। আমরা যেহেতু মোটর বাইক লগে, দেখরানি চমৎকার পরিবেশ। তো প্রিয় ভিউয়ার্স, দেশে বিদেশে যে যেখানো আছইন, সবরে ভালা থাকার আহ্বান জানাইরাম। এবং এই মুহূর্তে বিদায় নিরাম আমি আমির হোসেন সাগর। ইনশাআল্লাহ আগামীতেও আপনারার গেছে আইমু। আপনারা চ্যানেল লগে থাকুক্কা, আপনারা মন মতো এনজয় করুক্কা, সিলেটের ম্যাগাজিন টিভির ভিডিওগুলা উপভোগ করুক্কা, লিঙ্কগুলা ভালা লাগলে মানষর গেছে পাঠাই দেউক্কা। লাস্ট খবর, আগামী কাইল থাকি রাতারগুল পর্যটন স্পট বন্ধ, এটা ঘোষণা করা হইছে। আপনারা আগামী কাইল থাকি আইবা না, পরবর্তী ঘোষণা পাওয়ার পরে আইবা। ধন্যবাদ আপনারা সকলরে। ভুল ভ্রান্তি হইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আমরার ভিডিওগুলা শেয়ার করবা বেশি করে।